แฟนคลับ เอฟซี เย็นนี้ใจจดใจจ่อ แฟนคลับ เอฟซี ไผนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล มาพ้อกันครับ คลิปที่สอง โดนๆ เทื่อพี่น้องกว่าสิแล้วเวียกแล้วงานเนาะ มาอัดคลิปให้กับพี่น้องได้เบิ่งได้แยง ค่ำคืนหรือว่าเย็นมื้อนี้ครับ 18 นาฬิกาโดยประมาณ พี่น้องมิตรหมอแคน แฟนหมอลำ แฟนคลับ เอฟซี หลาดน้อยอุ๋งอิ๋ง เตรียมพร้อม อีกบ่กี่ชั่วโมงครับ เบิ่งหน้าจอทีวี ไอดอลของหลายๆ คน ศิลปินมหาชน หลาดน้อยอุ๋งอิ๋ง ออกรายการดังครับพี่น้อง ค่ำคืนนี้เนาะ ออกรายการดัง นั่นคือศึกจักรวาลหมอลำ รอบชิงชนะเลิศ เพิ่นได้ออกมาประกาศแล้วครับ เป็นที่เรียบร้อย ทางด้านเพจหมอลำไอดอลออกมาแบบนี้ครับ การแข่งขันรอบชิงชนะเลิศ เพชรลำเพลิน กับศิลปินรับเชิญสุดพิเศษ อุ๋งอิ๋ง เพชรบ้านแพง ศึกจักรวาลหมอลำ รอบชิงชนะเลิศ วันศุกร์ที่ 5 นี้ เวลา 18 นาฬิกา ทางเวิร์กพอยต์ 23 ทางด้านเวิร์กพอยต์นี่ เฮาสิเห็นได้ว่าโปรโมทขึ้นมา มีแต่หลาน้อยอุ๋งอิ๋งครับ โตอย่าง ตั้งแต่อาทิตย์ที่แล้ว สัปดาห์ที่แล้วเนาะ ถือว่าหลาน้อยอุ๋งอิ๋งนี่ เรียกเรตติ้ง เรียกผู้ชม เรียกความนิยมชมชอบ ให้กับมิตรหมอแคน แฟนหมอลำ ได้เข้าไปเบิ่งรายการดัง รายการดังกล่าว นั่นคือศึกจักรวาลหมอลำ ตั้งแต่หลาน้อยอุ๋งอิ๋งนี่ได้ออกรายการดังๆ นี่ บ่ว่าจะเป็นหมอลำไอดอล ฤดูกาลแรก ฤดูกาลสอง แม่นหยังต้องเอาหลาน้อยอุ๋งอิ๋งไปออก เพราะหนึ่งครับ แฟนคลับ เอฟซี หลาน้อยอุ๋งอิ๋งนี่ หลาย มีจำนวนมาก เรียกเรตติ้งได้ดี บ่ว่าหลาน้อยอุ๋งอิ๋งไปออกรายการหยังก็ตาม เรตติ้งพุ่งกระฉูด ตามรายการต่างๆ สิ่งที่เห็นครับ ด้วยความฮัก ด้วยความแพง ด้วยความอยากเห็นลูกสาวนี่ละ ออกโทรทัศน์ หลาน้อยอุ๋งอิ๋ง ณ ปัจจุบันนี่ปฏิเสธบ่ได้ครับ เป็นหมอลำดารา ไปเป็นที่เรียบร้อย หนังเรื่องแรก นั่นก็คือคายอ้อ ละครเรื่องแรก นั่นคือสงครามหมอลำ รายการต่างๆ ที่หลาน้อยอุ๋งอิ๋งไปออกหลากหลายรายการ ล้วนแล้วแต่เป็นรายการใหญ่ๆ รายการที่ได้รับความนิยมชมชอบจากมิตรหมอแคน แฟนหมอลำ มากมายว่าซั่นเถาะ รายการนี้ก็เช่นเดียวกันครับ เป็นรอบชิงชนะเลิศ เป็นสิ่งที่น่าสนใจนั่นคือ วงหมอลำเพลิน หลายคนก็สิบ่คาดคิดครับ ว่าเพชรลำเพลินนี่สิเข้ามาถึงรอบนี้ได้ เพราะหยังครับ หมอลำที่เข้ามาประกวด ล้วนแล้วแต่เป็นหมอลำที่มีชื่อเสียงมาก่อน หลากหลายวงนำกัน แต่ท้ายที่สุดเพชรลำเพลินก็ทะลุมาฮอดรอบชิง สิเป็นจั่งใดนั้น พี่น้องมิตรหมอแคน แฟนหมอลำก็รอลุ้นกันมื้อแลงครับ ผมเชื่อเลย แฟนคลับ เอฟซี นับเวลารอคอยใจจดใจจ่อ ตั้งแต่ใดมาครับ ตั้งแต่มีโตอย่างออกมาเนาะ ทีเซอร์โตอย่างรายการออกมาว่า โอ หลาน้อยอุ๋งอิ๋งนี่ได้ออกแล้ว ถึงเวลาออกแล้วว่าซั่นเถาะ เพราะว่าหยังครับ รายการนี้ไปอัดตั้งแต่โดนเติบแล้ว จนลืมมื้อแล้วว่าไปอัดมื้อใด ฮู้แต่ว่าหล้าน้อยอุ๋งอิ๋งมาอัดรายการดัง มาฮู้ทีหลังว่าเป็นสงครามหมอลำ ก็ช่วงที่พ่อใหญ่เฉลิมพลเนาะ เพิ่นได้โพสต์ขึ้นมาเป็นเห็นรูป ก็จั่งได้ฮู้ว่าหล้าน้อยอุ๋งอิ๋งนี่ไปอัดรายการศึกจักรวาลหมอลำ ถือว่าเป็นหยังครับ เป็นเรื่องราวที่น่าสนใจ หล้าน้อยอุ๋งอิ๋งก็เป็นศิลปินที่ครบเครื่องอยู่แล้ว ครบเครื่องเรื่องหยังครับ เรื่องแฟนคลับ FC ก็มีพร้อม เรื่องคุณงามความดีที่สร้างที่ก่อก็มีครบ เรื่องการปฏิบัติตนปฏิบัติโตก็เป็นเลิศ หาได้ยากครับ สิมีศิลปินที่ครบเครื่อง ในทุกๆเรื่องที่ว่ามา การวางตน การวางโต คำพูดคำจาต่างๆ กิริยามารยาท สมพอจั่งมีแฟนคลับ FC ฮักหอมมากมาย เฮาสิเห็นได้ว่าในแต่ละมื้อนี่ครับ แฟนคลับ FC นี่ ออกหน้าเวที แฟนคลับ FC แย่งกันเอาเงินมาให้ เอิ้นมาเอาเงิน เก็บบ่เบิดสู่คน เพราะหยังครับ มันหลายคนโพด สิอยู่หั้นโดนโดนก็บ่ได้ มันขัดกับจังหวะศิลปินคนอื่นๆ เพิ่นก็สิออกมาโชว์เนาะ มันก็เป็นเรื่องมารยาทอย่างหนึ่ง ถึงแม้ว่าหล้าน้อยอุ๋งอิ๋งจะเป็นศิลปินดังก็ตาม แต่ความเกรงอกเกรงใจของหล้าน้อยอุ๋งอิ๋งนี่มี 100 เปอร์เซ็นต์ พ่อนี่ให้เฮ็ดหน้าที่แบบใด หล้าน้อยอุ๋งอิ๋งเฮ็ดนำเบิด ปฏิบัตินำเบิด บ่ขัด บ่ขืน บ่ขีน บ่ได้ว่า โอ้ ฉันเป็นศิลปินดังนี่ ฉันสินั่งอยู่ก็ได้ ฉันเป็นลูกหัวหน้าวง ฉันสิเฮ็ดจั่งใดก็ได้ ในโตตนหล้าน้อยอุ๋งอิ๋งบ่แม่นแนวนั้นครับ เป็นคนที่เกรงใจคนอื่น อยากให้คนอื่นได้ดีคือเจ้าของ บ่ได้อิจฉาริษยาคนอื่น ว่าคนอื่นสิมาได้ดีเทียบเท่าหรือจั่งใด สนับสนุนน้องๆ รุ่นใหม่ๆ ที่เข้ามาในองค์กรสาวน้อยเพชรบ้านแพงนี่ ให้มีสีมีแสง ให้มีอันนี้ขึ้นมาครับ ยกตัวอย่างน้องวันใหม่ ที่หล้าน้อยอุ๋งอิ๋งเอาไปนอนบ้านนำเนี่ย เพื่อมีสีมีแสง เอา สำหรับคลิปนี้ฝากต้อนความดีใจเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม